އެކޮޅުން ވާޕަސް ރަށަށް އައި ދުވަހަކުން އެކަނި. އަނބުރާ ރަށަށް އައި ދުވަހަކު އެކަނި. އެ ދާ މީހުންގެ ޚަބަރެއް ނޯންނާނެ. އެވެރިންގެ އިންތިޒާރުގަ ގޯތި ދަރިންނާއި އަނބިންނާއި ހުންނާނެ. މިހެން އެދުވަހު ވީ އެ ދަތުރުކުރާ ދުވަހުގެ ކުޑަ ނަމޫނާފުޅެއް ތިބާރިން ކުރިމަތީގަ ދައްކާލަދިނުމަށްޓަކާ ތައްޔާރުކޮށްފަ އޮތް ނާޓަކެއް މޮއިތި. އެކެއްވެސް ނުބައި ނުވައުވޭ. އާކާޝަވާނީ ކޮޅިކޯޑު ތިބާސަން ގެންދަނީ ރަށަށްދީ ޕްރޮގްރާމް. މިހާރު އިރުވަރު 5 ގަޑިބައި. ފުރަތަމަ ޚަބަރުގެ ސުރުޚީތައް. ހަރިޔާނާ، ގުޖުރާތު، މަޑްރާސް މި ތަންތަނަށް ރޭގެ ވަރަށް ވާރޭވެއްޖެ. ވާރޭވެހިގެން ނުކުސާން ވީ ތަންތަނަށް ސަރުކާރުން މަދަދު ކުރަމުން އެބައުދެވެ. ވިރިނގިއްޔަށް ވެއްޓުނު ރުކަކު ކުރި އަވަށްތެރެއަށް ޖެހުނު ކަމުން ނުވަ ބޮޑު މީހުންނަށް ޒަޚަމް ވެއްޖެ. އެތަނުން ތިން މީހުން ޚަތަރާ ކަމަށް އިއްޔެ ނިއުސްގަ ފައުޅުވެއްޖެ. ޚަތަރާވާ ތިން މީހުން މާލެން ހެލިކޮޕްޓަރުން މެޑިކަލް ޓެސްޓަށް ގެންގޮސް ސަރުކާރުގެ ފަރާތުން ކަންތައް ކުރުމަށް ބޮޑުވަޒީރު އަންގައިފި. މައިމަގު ނިދާ ބަކަރި ބަކައްޓަށް ސަރުކާރު ކަނބުއްޔާއި ނިދަނި ގޮދަނި މިކަހަލަ އެއްޗެހި ދޭން ސުޕްރީމް ކޯޓު ހަމަޖައްސަވަމުން އެބައުދެވެ. ލަހެއްނުވެ މިމަހު 30 ތާރީޚު ބަކަރި ބަކައްޓަށް ހުރިހާ އެއްޗެއް ކާމިޔާބު ކޮށްދޭނެ ކަމަށް ސަރުކާރު އަންގަވައިފި. ގެފެޔަށް ވަދެގެން ކަހާ ކުކުޅު ކުކުޅާ ސަތިޔަނާސް ކުރާ ކަމުން އެޔަށް ދަގަނޑު ސުޅެއް ފަޔަށްލާން ސަރުކާރު ހަމަޖައްސަވަމުން އެބައުދެވެ. ގެރިގެރި މަގަށް ގިރެމުންދާތީ މީހުންގެ ފައި ހަލާކުވާ ކަމުން އެޔަށްވެސް މަގުތެރޭގެ ކައްތޮޅަކާ ބާތުރޫމެއް އަޅަން ސަރުކާރު ފާސްވެއްޖެ. ހުރުވަރަށް ކާރިއަލުވަންދާ އަންހެނުންނަށާއި ފިރިހެނުންނަށްވެސް ދަގަނޑު ވައިގަނޑު ސަރުކާރު ފާސްކޮށްފި. އަދި އެއްފަހަރު މައްސަލަ މުހިއްމު ޚަބަރުގެ ސުރުޚީތައް. ހަރިޔާނާ، ގުޖުރާތު، މަޑްރާސް މި ތަންތަނަށް ރޭގެ ވަރަށް ވާރޭވެހިއްޖެ. މިހާތަނަށް ނިންމާލީމެ. އިހު މަލުން މީރި ނޯފޮލި ހުރީމާ، އަދު މަދައްކަނީ ހުވަފެނުން. ލަދު ލަދުން ހުރި ހުވަނދުމާ. އިހު މަލުން މީރި ނޯފޮލި ހުރީމާ، އަދު މަދައްކަނީ ހުވަފެނުން. ލަދު ލަދުން ހުރި ހުވަނދުމާ. ފަރިކުރީމާ ފަރިވަތިޔަމާ، އަދު ޖަވާނީ މަގު މަގޭ. ފަރިކުރީމާ ފަރިވަތިޔަމާ، އަދު ޖަވާނީ މަގު މަގޭ. ބުރުވީމާ ފަރި މީރު ވަސްމާ، ދުރުކުރީ ފަލު ހިތު މަގޭ. އިހު މަލުން މީރި ނޯފޮލި ހުރީމާ، އަދު މަދައްކަނީ ހުވަފެނުން. ލަދު ލަދުން ހުރި ހުވަނދުމާ. ތޫލި ފަރިމާ ފިޔަތަކޭމާ، ތީމި ހިޔަލޭ ކަމު މަގޭ. ތޫލި ފަރިމާ ފިޔަތަކޭމާ، ތީމި ހިޔަލޭ ކަމު މަގޭ. ފޭނުވީ އެކުވެރި ވަގަންނާ، ވީރި ވިލިގަން އެކު މަގޭ. އިހު މަގުން މިރި ނޮފޮލި ހުރިމާ އަދު މަދެއްޕެނީ ހުވަފެނުންމާ ލަދު ލަދުން ހުރި ހުވަނދުމާ. އިހު މަގުން މިރި ނޮފޮލި ހުރިމާ އަދު މަދެއްޕެނީ ހުވަފެނުންމާ ލަދު ލަދުން ހުރި ހުވަނދުމާ. މީ ދެތިންގޮ އޮޑީގެ އޮޑި ބުރައިގެން ވާނެ. މޫދުވެސް ވަރަށް މަޑުވެއްޖެ. ތެއުޅަން ލައިފި. އޮޑި މިތަނުން ރަވާނާވީމާ ފަހަކުން އަހަންނަކަށް ކާހިތެއްވެސް އަދި ބޯހިތެއްވެސް ނުވޭ. އަދި ނިންޖެއްވެސް ނައުދޭ ތިބާގެ ޚިޔާލު ވާވަރުން. ތިބަ ކާލާ އެއްޗެތި ކިޔާ މަގޭ ހިތް ހަލާކު ނުކުރުން. އައްސަލާމު ޢަލައިކުމް ސާހިބާ. ވަޢަލައިކުމް ސަލާމް ހަސަންކާ. ހަސަންކާ. މިޔާނާ ހޯމަ ދުވަހުން އޮޑި ބުރަންކަމަށް ބަލަނީ މީ ހަސަންކާ. ލައްބަ ސާހިބާ. ކަޗޭރިން ރަވާނާ ނަގައިގެންތާ ވާނީ ސާހިބާ. ރަވާނާ ނަގައިފި. ހަސަންކާ އިރާދަ ކުރައްވައިގެން މިޔާނަ ހޯމަ ދުވަހުން އޮޑި ބުރަންކަމަށް ބަލަނީ މީ. ލައްބަ ސާހިބާ. އޮޑި ފުރާ ވާހަކަ އިޢުލާން ކުރަންތާ؟ އާ، ކަލާސިންނަށް އަންގަނީ. ލައްބަ ސާހިބާ، މަ ދުރުވަނީ މި. އަހަންނަށް ތިބާގެ ޚިޔާލު ވާވަރުން އެއްކަމެއްވެސް ކުރާހިތެއް ނުވޭ. މާކާ ގާލިވައްޓެ ތައްމައްޗެ ވާ ކުތަލެ ހުރާ ކުތަލެ ކުތަލް ކުތަލެ ހަން ކުތަލެ ބަން ކުތަލެ އޮތިއްޔެ އޮތިކަލަކެ މާމެރޭ އޮޑި ނުކެރޭނެ މީހެއް. މާންދާތަ ހުކުރުކޮށްގެން ދަތުރަށް އަރަން ދާރޭ ބުނަނީ ކައްކަނި ދާތަ ފައިފާލަ. އައްސަލާމު ޢަލައިކުމް ސާހިބާ. ވަޢަލައިކުމުއްސަލާމް. މިއެއްޗެތި ބަލައި އާއިމި ހިފައިގެން ދަނީމި ސާހިބާ. އާ، ދަނީ. މާދަނެ މިއޮޑި ބުރާނީ ވެރިވެއްޖާ ޖެހެންޏާއި ރަދަކަލާގެ ވަންޏާއި. މަރުނުވެ ދެފައިމަތީ ބިހު އަޑުނަގޭރޮއި މަނިކަމުންދޭ ކަކުލުން އައުވެ ހިނގަމުންދޭ. ނުދާށޭ ލޯބިވާ ފިރިޔާ، ތިބާހެން ހަނދުމަނެތިލާފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހާލު ކިހިނެއްތޭ؟ އޮޑީގެ އާއި ކޮންބައެއްތޭ؟ ގަހުގަ އެޅުނު، ވެލުގަ ދެމުނު، ފަތުގަ ފިހުނު، މަސްއޮޑިލާ ގޯތިކާ، ކައްޓައްލާ އެގެއޭ. ތިބަ ބުނި އެއްވެސް އެއްޗެއް ނުފިލި ހަސަންކާ. ގަހުގަ އެޅުނު، ބަނބުކެއު ކާ. ވެލުގަ ދެމުނު، ބަރުބޯ ކާ. ފަތުގަ ފިހުނު، ފަތަބޮލި ކާ. މަސްއޮޑިލާ ގޯތިކާ، މަސްއޮޑިކާ ގޯތި ކާކާ. ކައްޓައްލާ އެގޭ. ބައްކުކާޔޭ، ބައްކުކާގެ ދަރިޔޭ. އާ، ހެއުތަ؟ އޮޑީގެ ގެނައި ކޯޗެއްތޭ؟ ފީހުންޏާ ރިހާކުރޭ. އަނެއްކަ ކޭކޭތޭ ތިބަ ބުނީ؟ އާ، އެހެން ނުބުނެ ކޭކޭތޭ ބުނާނީ. މަސްހުނިގެން އޮތީ ހުއިވެގެން ގޮސް ފީވެފަ. އޮޑި ފުރީ ކޮންދުވަހަކުތޭ؟ ބޮކާ ބޮކާ ބޮއްރަނޑިޔާ ފުރައްކާޑު ފުޅަން އެލީ ކޮންދުވަހަކުތޭ؟ އަނެއްކަ ކޭކޭތޭ ތިބަ ކިޔަނީ؟ އެއްވެސް އެއްޗެއް ނުފިލި. ކަނޑު މެދުގެ ވައިތިކެއް ނުޖެހިގެން އެނބުރި އެނބުރި ކަންޕައްޗަށް ވެއްޖެ. އަހަރުމެންނަކަށް ދުވަހެއް ތާރީޚެއް ނޭނގޭ. ފުރައްކާޑު ފުޅަން އެލީ ކޮންދުވަހަކުތޭ؟ އެދުވަހު އޮޑި ފުރީ. ދުވަހެއް ދުވަހެއް ނޭނގެ، ހޯމަ ދުވަހެއްކަން އިނގޭ. އާ ހެއުތާ؟ ދެން މަލިކަށް ދާން އޮޑި ފުރާނީ ކޮން ދުވަހަކުންތޭ؟ އަނގަވަކަރާއި ހުރާގޭ ވާންހޮޅި ދުވާ ބީދަވަހޯ ކަންމަލިޔަ މެދެ ދުވަހޯ. ވަރަށް ހަމަ ނަ؟ ކިހިނެއްތެ ނާޓަކު؟ ވަރަށް ހަމަ. އޯ؟ ވަރަށް ހަމަ. ނުބެއް ނުވޭ އެކަކަވާ؟ ނުވީ. އާ، ވެރީ ގުޑް. ވަރަށް ލަވަ ހުނާ؟ އާ، ވަރަށް ލަވަ. ވަރަށް ޝުކުރިޔާ. އެއްކޮން ހުރިހާ ކެރެކްޓަރު އެންމެނަށް ޝުކުރު ދަންނަވަނީ.